สวัสดีค่ะพี่น้อง พี่น้องป้องปายสุผู้สุคน แฟนเพลงแฟนคลับของหมอลำใจเกินร้อย และแฟนคลับของสาวแจ็กกี้ ผีบ่อยากทุกท่านนะคะ มื้อนี้อยากสิมาขอบคุณพ่อแม่พี่น้อง ขอบคุณที่ยังรักและคิดถึงสาวแจ็กกี้ ขอบคุณมาลัยน้ำใจออนไลน์ที่มอบให้ในไลฟ์สด EP แรกนะคะ มีข่าวดีมาบอกพี่บอกน้อง พระเอกเจมส์บอนด์กับนางเอกยายี เขาเจ้าสิเอากันแล้ว มันเขาเจ้าเอากันมาแต่โดนละบุ เขาเจ้าสิหมั้นกัน ตกแต่งแป๋งดอง เป็นผัวหยิบเมียแซว เป็นผัวเป็นเมียกัน วันที่ 4 นี่เพิ่นสิหมั้นกันอยู่มุกดาหาร สาวแจ็กกี้นี่ดีใจ ดีใจที่สุด เพราะว่ารักสองคนนี้มาก มองดูความเคลื่อนไหวของเขา มองดูทุกการกระทำของชีวิตคู่ของคู่นี้ คือที่ผ่านๆ มา เราเห็นหลายๆ คู่ที่ไม่สมหวัง มีเหตุผล ทุกคนก็ต้องมีเหตุผลทุกๆ คน คู่จิ้นจากคู่จิ้นเป็นคู่จริงเนาะ เขาเรียกว่าทำนองนี้ แจ็กกี้กะรู้สึกว่าเป็นห่วงทั้งสองคน ไม่อยากให้มีคนมาเว้าให้เขาสองคนว่า เออ แม่นแล้วเนาะ มันเป็นจั่งซั้นจั่งซี้ นั่นอันนี้ นั่นนู่นนี่ ต่างๆ นานา บ่ขอเว้าดีกว่า พี่น้องก็อาจสิรู้จักอยู่ แต่เขาข้ามจุดๆ นั้นมาได้ เขาลบคำสบประมาทของคนที่ไม่ชอบ หรือว่าคนที่มองดูแล้วว่าเฟกหรือเปล่า ปลอม นู่นนั่นนู่นนี่ เขาข้ามพวกนั้นมาได้ แล้วเขาจะมีกันและกัน แล้วเขาจะพร้อมที่จะเปิดตัวว่าเป็นแฟนกันจริงๆ คบกันจริงๆ อยู่ด้วยกันจริงๆ โดยที่ใช้ชีวิตแบบร่วมกันแบบพี่ดูแลน้อง น้องดูแลพี่ เขาดูแลกันแบบน่ารักมากเลย เนี่ย วันที่ 4 เนี่ย เขาเจ้าสิ นั่นแหละ เขาสิหมั้นกัน เขาเจ้าสิประสบความสำเร็จในชีวิตคู่ ไม่ใช่ชีวิตคู่ เขาเรียกว่าคู่ชีวิต หลังจากวันที่ 4 ไปเนี่ย เขาสองคนจะเป็นคู่ชีวิตกันนะ ไม่เกี่ยวกับแต่งบ่แต่ง แต่มันหมั้นกันแล้ว มันก็ถือว่าเราเชื่อใจซึ่งกันและกันแล้ว เราอยู่ด้วยกัน เราเรียนรู้ทุกสิ่งทุกอย่าง เราเรียนรู้นิสัยใจคอกันต่างๆ นานาว่าเราไปกันได้ มันก็ต้องมี ทุกคนมีข้อเสีย มีข้อเสีย แล้วก็มีข้อดีกันทุกคน ไม่มีคนไหนที่มีข้อเสียเสมอไปโดยที่ไม่มีข้อดี แล้วก็ไม่มีใครดีเสมอไปโดยที่ไม่มีข้อเสีย มีหมดทุกคน เขาสองคนนี้เรียนรู้ชีวิตกันมา หรือว่าใช้ชีวิตร่วมกันมาจะ 2 ปีแล้ว เขาก็ควรจะหมั้นกันแล้วก็แต่งกัน ถึงวันนี้คือมันประสบความสำเร็จแล้ว เขาอยู่ด้วยกัน เขาพิสูจน์ให้คนทั้งโลกรู้แล้ว เขาพิสูจน์ให้คนที่มองเขาในแง่ลบ เขาพิสูจน์ให้ว่าเขารักกันจริง เขาพร้อมที่จะมีกันจริงๆ แล้ว แจ็กกี้ดีใจนำเขา ดีใจแล้วแจ็กกี้ก็ภูมิใจในตัวของเขาทั้งสองคน แจ็กกี้ฮักเขาจริงๆ อยู่ด้วยกันมารักกัน เพราะว่าเราฟันฝ่าอุปสรรค หรือว่าฟันฝ่าหลายเรื่องมากกับเจมส์บอนด์ อยู่นำกันมาตั้งแต่บ่มีอิหยัง เท่าทุกวันนี้ ถึงว่าไม่ประสบความสำเร็จอันสูงสุด แต่เราก็ประสบความสำเร็จในจุดจุดหนึ่งที่เราประสบความสำเร็จได้ อีหลี ก็ให้พี่น้องร่วมแสดงความยินดีกับเพิ่น ตอนแรกเขาปิดนะ เขาไม่อยากให้คนรู้มาก เขาแค่ว่าเว้า บ่ได้บอกหลายคน แต่มันก็ปิดไว้แล้วล่ะ เพราะว่าก็ไปบอกหัวหน้าแล้ว ไปบอกแม่แตนแล้ว เขาเจ้าก็สิไปร่วมแสดงความยินดี เราก็แสดงความยินดีกับเขา ขอบคุณทุกๆ แรงซัพพอร์ต ขอบคุณทุกกำลังแรงใจที่มีให้บ้านฮัก YB แจ็กกี้ฮักคู่นี้อีหลี รักมาก ขอบคุณนะคะ ที่เข้ามารับชม ฝากกดไลค์กดแชร์สาวจิกกี้แหน่เด้อ โอ้ย ให้นำเขา